ఇప్పుడు మీ పిల్లలకి నువ్వు ఇవ్వబోయే గిఫ్ట్ ఏంటి? టీ కృష్ణ గారు అనే మీ నాన్నగారు నీకు ఒక గిఫ్ట్ ఇచ్చారు నా ద్వారా. అలా నువ్వు ఇండస్ట్రీ వాళ్ళ ద్వారా మీ పిల్లలకి ఒక గిఫ్ట్ ఇవ్వాలని నా కోరిక. అంత గుడ్ విల్ రావాలి. అంటే నాకు తెలిసినంత మటుకి ఇప్పుడు మా పిల్లలు ఉన్నారు, నేనేం చెప్తానంటే వాళ్ళకి నేను ఆస్తిని ఏమీను, ఓన్లీ మీకు యాటిట్యూడ్ బిహేవియర్ నేర్పుతా. మీరు వస్తే ఓ తేజ వాళ్ళ అబ్బాయి కదా, తేజ ఓకే మాకంత హెల్ప్ చేసాడని చెప్పి నీకు కొంచెం కుర్చీ ఇస్తారు, లేదా నువ్వు చెప్పేది వింటారు. అంతవరకు ఇవ్వగలను. నువ్వు వెళ్ళి కూర్చొని మాట్లాడేటప్పుడు మాత్రం మళ్ళీ నువ్వేం మాట్లాడుతున్నావో దాన్ని బట్టే ఉంటుంది. ఐ విల్ నాట్ గివ్ యూ ఎనీ ప్రాపర్టీ. వాళ్ళ దగ్గర దయాల్సింది గుడ్ విల్. గుడ్ విల్ ఎవరు? సో ఐ వాంట్ యూ టు గివ్ యువర్ చిల్డ్రన్, బోత్ యువర్ చిల్డ్రన్. డెఫినెట్గా టీ కృష్ణ గారి పేరు ఒకరికైనా పెట్టుంటావు. పెట్టాను. పెద్ద అబ్బాయి పేరు విరాట్ కృష్ణ, ఓకే. చిన్న అబ్బాయి పేరు వియాన్. ఇప్పుడు వాళ్ళకి నేను అనుకుంది నా కోరిక, పిల్లలకి ఫస్ట్ వాల్యూస్ ఇంపార్టెంట్, మెయిన్ ది బిహేవియర్. ఎందుకంటే నాకు నా ఫాదర్ దగ్గర నుంచి వచ్చింది వాల్యూస్, బిహేవింగ్. అంటే ఎదుటి మనిషిని రెస్పెక్ట్ ఇవ్వటం, ఇర్రెస్పెక్ట్ అవుతుంది వాళ్ళు పెద్దోళ్ళ, గొప్పోళ్ళ, చిన్నోళ్ళ అని కాదు. యాజ్ ఎ పర్సన్గా ఐ గివ్ రెస్పెక్ట్ ఫర్ అట్ ఎనీ పర్సన్, చిన్నోడ ఏవైనా ఒకటే. నాకు అది ఫస్ట్ నేను నేర్చుకున్నాను. అది వచ్చింది అట్లానే న్యాచురల్గా వచ్చింది. అది డెఫినెట్గా నా పిల్లలు కూడా అది రావాలి. ఎండ్ ఆఫ్ ది డే డబ్బు అనేది ఇట్స్ సెకండ్ క్రైటీరియా. డబ్బు అనేది కావాలి, కానీ డబ్బు ఇంపార్టెంట్ కాదు. ఫస్ట్ వాల్యూస్ ఇంపార్టెంట్. రేపు ఎండ్ ఆఫ్ ది డే నా డబ్బు నా కొడుకులు నేను ఇంత వేసేసి పెట్టేసి మీరు చూసుకుంటాను కాదు. వాళ్ళ కాళ్ళ మీద వాళ్ళు నిలబడాలి. టీ కృష్ణ గారు డైరెక్షన్ చేద్దామని లేదా ఆలోచన? లేదు, అసలు లేదు. అంత నాలెడ్జ్ లేదు నాకు. డైరెక్షన్ ఈజ్ నాట్ ఈజీ జాబ్స్, ఈజ్ వెరీ టఫ్ జాబ్. అంటే కొంతమంది అనుకుంటారు యాక్షన్ కట్ అని కాదు, అది కాదు. అది చాలా చాలా స్ట్రెయిన్ ఉంటుంది. అంటే మొత్తం కథ మొత్తం ఉండాలి, మొత్తం విజన్ చూసి ఉండాలి, ఎవ్రీ ఆర్టిస్ట్ పర్ఫార్మెన్స్ తెలిసి ఉండాలి, ఎక్కడ ఏ షాట్ పెట్టాలి, ఎక్కడ ఏది కట్ చేయాలి, ఎక్కడ ఏది ఓపెన్ చేయాలి, ఇవన్నీ తెలియాలి. చాలా బర్డెన్ ఉంటుంది సార్ తనలో. అంత ఈజీ జాబ్ కాదు డైరెక్టర్. అందుకని కష్టం అది. అందుకని అది నేను చేయను. చేసి ఎందుకంటే ఇఫ్ ఐ డూ హ్యావ్ టు రీచ్ మోర్ దాన్ మై డాడ్, ఐ కాంట్ డూ దట్. వన్ ఆఫ్ ద బెస్ట్ డైరెక్టర్స్. అందుకని నా కొడుకులకి డెఫినెట్గా వాల్యూస్ నేర్పిస్తాను. ఎండ్ ఆఫ్ ది డే దే షుడ్ బిహేవ్ లైక్ ఎ నార్మల్ పీపుల్, నాట్ లైక్ ఏ. ఇప్పుడు ప్రొడక్షన్ చేయాలని ఎప్పుడు లేదా? ప్రొడక్షన్ చేయాలని ఉంది, అది ప్రాపర్గా. అందుకనే బ్యానర్ కూడా పెట్టుకున్నాను, ఈ తరం సినిమా అని. సేమ్ నాన్నగారు పెట్టింది, జస్ట్ ఈ తరం సినిమా అని పెట్టుకున్నాను. రిజిస్టర్డ్. తప్పకుండా తీస్తే బాగుంటుంది. అంటే తీసేటప్పుడు ఏదైనా మంచి కంటెంట్ ఉన్న సినిమా ఏదైనా చేయాలి. నాది ఒక చిన్న క్వశ్చన్ సార్. ఇప్పుడు మామూలుగా అందరూ అంటుంటారు, మామూలుగా నేనే వింటున్నా చాలామంది దగ్గర, ఆఫ్టర్ పాండమిక్, కోవిడ్ పాండమిక్ మొత్తం సినిమా ఇది మారిపోయింది, ఆడియన్స్ ట్రెండ్ సెట్ మారిపోయింది, ఓటీటీలు వచ్చినాయి, ఓటీటీ వల్ల అన్నీ చూడటం లేదు అని. యాజ్ ఎ డైరెక్టర్, యాజ్ ఎ నార్మల్ పర్సన్ లాగా, వ్యూవర్ లాగా జనాలు మారారా, లేకపోతే మనం కరెక్ట్ కంటెంట్ ఇవ్వకుండా మనం ఈ మాట మాట్లాడుతున్నాము? జనం మారారు అంటే ఓటీటీల్లో ఎక్కువ సినిమాలు చూస్తున్నారు, థియేటర్లో అసలు చూడట్లేదు అనుకోండి, అప్పుడు జనం మారారు అనుకోవాలి. కానీ ఫస్ట్లో ఏముండేది, నాటకాలు చూసేవాళ్ళు, తర్వాత సినిమాలు చూస్తాం మొదలెట్టారు, తర్వాత టీవీ వచ్చింది. టీవీ వచ్చినాక పడిపోవాలి సినిమా థియేటర్, పడలా, చూస్తున్నారు. తర్వాత యూట్యూబ్ వచ్చింది, చూస్తున్నారు. ఓటీటీ చూస్తారు, ఎవరు కావాల్సింది వాళ్ళు చూస్తారు. ఆడియన్స్కి బేసిక్గా ఏంటంటే థియేటర్లో ఉన్న సినిమాని ఎవరు చంపలేరు, ఏ ఫార్మాట్ చంపలేదు. ఎందుకు చంపలేదంటే, ఇప్పుడు నేను వెళ్ళి థియేటర్లో కూర్చున్నా, ఒక హ్యూజ్ స్క్రీన్ ఉంటుంది, పెద్ద స్క్రీన్, దాని మీద పొడుగ్గా ఒక హీరో, పొడుగ్గా ఒక విలన్, ఇద్దరు కలిసి కొట్టుకుంటున్నారు. నేను ఒక చిన్నోడ్లాగా చూస్తే పెద్ద ఒక కొంతమంది దేవుళ్ళు కలిసి కొట్టుకుంటున్నట్టు ఉంటుంది. దేవుడు అంటే మనకు తెలియకుండా మనకంటే చాలా పెద్దోళ్ళు. సో ఆ గాడ్ ఫీలింగ్, ఆ అడ్వెంచర్ ఫీలింగ్. ఇప్పుడు మీరు సాహసం అని సినిమా చేశారు. సాహసం ఎక్కడ జరిగింది అంటే ఒక డెజర్ట్ ఏరియా, పాకిస్తాన్, అక్కడంతా జరిగింది. నేను వెళ్ళలేను, తాడేపల్లిగూడెం నుంచి నేను వెళ్ళలేను. అది వెళ్ళి చూస్తూ ఉంటే నేను అవుట్ వెళ్ళినట్టు ఉంటుంది. మొబైల్ చేతిలోకి వచ్చింది అనుకోండి, చేతిలో చూస్తుంటే ఇది చిన్నదిలాగా ఉంటుంది, ఫుల్ ఎంజాయ్మెంట్ ఉండదు. ఆ పెద్ద స్క్రీన్ ఎంజాయ్మెంటే బాగుంటుంది. నా ఫుల్ ఫ్యామిలీని తీసుకుని నేను అవతార్కి వెళ్తే అవతార్ ఉన్న వరల్డ్లోకి నేను వెళ్ళి కూర్చున్నా. సౌండ్ అన్ని వైపుల నుంచి వస్తుంది, ఆ ఎక్స్పీరియన్స్ వేరు. అదే అందుకనే సింగిల్ స్క్రీన్స్లో పెద్ద పెద్ద స్క్రీన్స్ ఉంటాయి. ఆ పెద్ద పెద్ద స్క్రీన్స్లో చూసిన సినిమా భలే ఉంటుంది. ఇప్పటికీ ఎవ్రీ వీకెండ్ వెళ్తా, థియేటర్లోదే సినిమా అదే బాగుంటుంది. ఈ చేతుల్లో చూసినా, ట్యాబ్స్లో చూసినా, టీవీలో చూసినా చిన్న సినిమాని. ఎందుకంటే సినిమా అంత సినిమాని అసలు ఎవరు చంపలేరు, ఏ ఫార్మాట్ చంపలేదు.
ఎందుకంటే మనం ఒక ఇరుకు రూమ్లో ఉంటాం ఇళ్లల్లో. ఆ చిన్న గదులు 2 రూమ్లు అపార్ట్మెంట్లో ఉండి నేను బయటికి వెళ్ళి పీల్చుకోవాలంటే వెళ్ళి కూర్చుంటా, మంచి ఏసీ, అట్మాస్ఫియర్ అన్నీ ఉంటాయి. ఒకటే ఏంటంటే ఈ మధ్యన నాకున్న కంప్లైంట్, ఎవ్రీ వీకెండ్ వెళ్తా సినిమాకి. మా ఇంట్లో హోమ్ థియేటర్ లేదు, నేను పెట్టుకోలే కావాలని. నేను పబ్లిక్లో సినిమా తీసినప్పుడు నేను పబ్లిక్లో కూర్చొని చూడాలి, అప్పుడే నాకు జడ్జిమెంట్ వస్తుంది. వెళ్తే అక్కడున్న పెద్ద కంప్లైంట్, నాకున్న ఆడియన్స్ పాయింట్ ఆఫ్ వ్యూలో నాకున్న కంప్లైంట్, పాప్కార్న్ రేటు భయంకరంగా ఉంది, కోక్ రేటు భయంకరంగా ఉంది. ఇది నా వల్ల కావట్లేదు, నా వల్ల కాదు, కామన్ మ్యాన్, ఒక ఆటో వాడు, స్కూటర్లు వెళ్ళే వాళ్ళు అసలు భరించలేదు. ఇది ఈ మల్టీప్లెక్సెస్లో ఉండే ఆ రేట్లు టూ మచ్ ఉన్నాయి. వాళ్ళు చంపేయగలరు మన సినిమాని. ఎవరు మల్టీప్లెక్స్లో ఉన్న పాప్కార్న్ అమ్మేవాళ్ళు ఆ రేటు సినిమాని చంపేస్తుంది, కన్ఫామ్గా చంపేస్తుంది. ఓటీటీ చంపలేదు, టీవీ చంపలేదు, ఏం చంపలేదు. ఎందుకంటే నేను ఒక మిడిల్ క్లాస్ ఫ్యామిలీ, భార్య భర్త 2 పిల్లలు, బైక్లో వెళ్ళి ఆపి పార్కింగ్ 50 రూపాయలు కట్టి వెళ్ళి కూర్చుని సినిమా చూసేటప్పుడు నాకు సినిమా ఏంటంటే పాప్కార్న్ తింటా సినిమా, సమోసా తింటా సినిమా, కోకో కూల్ డ్రింక్తో తాగుతా సినిమా. ఇది రేట్ ఎక్కువైపోయింది అనుకోండి, నేను వెళ్ళటం అనేది. సినిమా టికెట్ కంటే ఇది ఎక్కువైపోయింది. ఇప్పుడు ఏమైపోయింది, బాంబేలో హిందీ సినిమా చచ్చిపోవటానికి కారణం ఆడియన్స్ కాదు, ఓటీటీలు కాదు, అట్లా అనుకుంటున్నారు. ఈ మల్టీప్లెక్స్లో అమ్మే ఆ పాప్కార్న్ రేటే చంపేసింది హిందీ సినిమాని. తెలుగులో మనకి ఎక్కువ సింగిల్ స్క్రీన్స్ ఉండటం వల్ల చంపలేకపోతున్నారు. నేను అందరికీ రికమెండ్ చేసేది ఏంటంటే సింగిల్ స్క్రీన్స్కి వెళ్ళండి, అక్కడ చూడండి, అక్కడ సినిమా పెద్ద బొమ్మ ఉంటుంది. చాలా మల్టీప్లెక్స్లో స్క్రీన్లు చిన్న అయిపోతున్నాయి, టీవీ కంటే కొంచెం పెద్దది. సింగిల్ థియేటర్స్ కూడా ఒక్కటో తీసేసి మల్టీప్లెక్స్ చేస్తున్నారు. కానీ మల్టీప్లెక్స్లు ఎక్కువైన ఏరియాలో సినిమా చచ్చిపోద్ది. నాట్ బికాస్ ఆఫ్ మల్టీప్లెక్స్ ఆర్ ద సినిమా, ఇట్స్ బికాస్ ఆఫ్ ద పాప్కార్న్ లేకుండా మీరు ఊహించుకోలేము సినిమాని. నేను సినిమా చూస్తే చూడాలండి, ఆ పాట ఫైట్ జరుగుతుంది, నేను సమోసా గట్టిగా తినేస్తా చూస్తా, పాప్కార్న్ తింటా చూస్తా, అది ఎంటర్టైన్మెంట్. దాన్ని చంపేస్తే ఎట్లా? సో నా తీర్పు ఏంటంటే ఓటీటీలు, టీవీలు, గీవీలు ఎప్పటికీ సినిమాని చంపలేవు, పాప్కార్న్ చంపగలరు.